안녕하세요. 제임스TV 광식영입니다. 좋아요, 구독 눌러주세요. 한 일주일 만에 다시 돌아왔습니다. 지금 장비 맡겨놓은 거 찾으러 가고 있어요. 매칭하고 왁싱 맡겨놨고요. 리조트 내에 있는 스키 수리소 가고 있습니다. 현재 입구가 많이 닫혀가지고 지금 곤드라 타는 쪽 입구하고 여기 1번 게이트하고 5번 게이트 3개 정도밖에 안 열려 있는 걸로 알고 있어요. 처음에 위치를 몰라가지고 좀 헤맸었는데 뭐 다 닫혔죠. 이렇게 입출구를 제한을 하고 있습니다. 방역 때문에 그러지. 방역 때문에 1층 쪽 메인 게이트가 1번 출구예요. 들어가면 자 반대쪽 저기 보이는 저기가 5번 출구입니다. 5번 출구. 5번 출구 바로 오른쪽에 있어요. 저는 보통 엣징은 2시즌에 한 번 정도 하고요. 왁싱은 1시즌에 2번 정도 해요. 그 다음에 탈 때마다 폴드 왁싱은 계속 해주고 있고요. 뭐 왁싱은 자주 해주는 게 좋긴 한데 결국은 이제 비용 문제인 거죠. 비용하고 이제 얼만큼 자기가 관리를 잘 해주냐 뭐 그런 차이예요. 많이 해주면 좋다고는 합니다. 예. 풋풋인가요? 따로 이름은 잘 안 보여요. 안녕하세요. 예. 가격표 잠깐만 찍을게요. 저는 지금 150 이상이라 이거 지금 맡겨놨습니다. 아니 지금 정우 거 지금 하고 있어. 여기 보게 되면 오케이. 수작업하고 기계 작업하고 이 가격 세팅이 좀 틀려요. 그 다음에 왁싱도 왁스의 종류에 따라서 좀 틀립니다. 이거 기본 엣징이 원래 89였었거든요. 네. 이거 조금 깎으면 뭐 장점이 있나요? 8, 각을 더 예, 하거든요. 예. 뭐 각이 들어가면 시작하면 좀 빨라지죠. 턴 도입부가 좀 빨라지고 좀 더 예. 예리하죠. 근데 막 감호도가 좀 더 예, 없을 때보다 좀 빨라요. 예. 근데 그거 막 엄청 체감할 정도는 아니고. 그러면 0.5 정도 깎나요? 아니면 1도 정도 깎나요? 사이드는 1도, 1도, 1도. 아, 그럼 88 이렇게 깎고. 네. 네. 87, 888. 아. 요거는 8구로 해달라고 말씀. 예, 원래 오리지널 그렇죠. 이거 베이스 이렇게 스크래치하고 이런 것들은 많이 갈아야 되나요? 스크래치. 예, 여기 보게 되면 예, 이런 것들 있잖아요. 이런 거는 예, 치는데 지장은 없어서 상관은 예, 없어요. 지장은 전혀 없는데 네. 나중에
이런 거 별로 안 베이스 좋아해서. 그라인딩을 하신다던가. 예. 그런데 한 번 정도면 되나요? 시즌에요. 예. 한 시즌에 한 시즌 한 번 정도면 되시죠. 한 번 정도 하면 요런 건 살짝 없어지나요? 네, 그런 얇은 것들은 깊지 않은 것들은 거의 없어진다고 보시면 돼요. 아, 그래요. 예. 예, 결제. 이게 코팅제를 발랐는데 코팅제가 말라서. 예. 아주 깔끔하게 잘 해주셨네요. 용평에서는 첫 작업입니다. 아, 뭐 촬영하시는 거예요? 예. 뭐 하세요? 유튜브? 예, 유튜브. 그죠? 이렇게요. 예, 감사합니다. 좀 닦아서 드릴까요? 아니면 아니요, 괜찮습니다. 혹시 뭐 수정할 점이 있으면 네. 방문하시면 돼요. 뭐 없으실 거 같긴 한데. 예, 고맙습니다. 고맙습니다. 기본각도 89도로 세팅을 해놨고요. 이제 나머지 손 좀 보러 갈게요. 지난주에 영하 18도 정도의 강풍까지 불어가지고 체감이 영하 20도가 넘었거든요. 그랬더니 바인딩, SP 바인딩 연결 부분에 소리가 끼 이렇게 났었어요. 진짜 소리가 녹이 쓸어가지고 닫혀있는 문 열 때 끼 소리 나는 그런 소리가 났었어요. 그래서 이거를 좀 뿌리려고 갖고 왔습니다. 처음에는 WD-40을 뿌리려고 하다가 구리스 권장해 주셔가지고 실리콘 구리스 저온용 스프레이용으로 지금 가져왔어요. 찾다 보니까 제품이 많지가 않아요. 상온 구리스는 많거든요. 근데 저온 구리스는 많지가 않아요. 우리 영화에서 타기 때문에 저온용, 특히나 이제 튜브 타입 말고 스프레이 타입으로 지금 가져왔거든요. 이쪽에서 소리가 좀 나는 것 같아요. 연결 부분 쪽. 앞쪽에서는 안 나는 것 같은데 이쪽 앵클 쪽 연결되는 부분에서 좀 소리가 나는 것 같아요. 이 소리 들리나요? 소리 들리죠? 이거 슈퍼루브입니다. 슈퍼루브. 저 커피 머신도 이 제품 사용하는데 커피 머신용은 식품용이고요. 이거는 산업용 범용 구리스의 스프레이예요. 영하 43도에서 상온
230도까지 사용 가능한 제품이에요. 230도면 어디서 쓰는지는 모르겠는데 이렇게 튜브에 해가지고 사용해주면 됩니다. 이게 가스 타입이고 인체에 유해한 성분이 있기 때문에 부득이 실내에서 뿌려주시는 것 같은 경우에는 환기를 다 시킬 수 있는 장소에서 뿌려주시고요. 되도록이면 밖에 나와서 뿌려주세요. 아, 소리 전혀 안 나네요 이제. 그러니까 시즌에 한 번 정도는 해줘야 될 것 같아요. 날이 추워지면 이게 그리스가 얼어가지고 떨어져 나가는 것 같아요. 근데 지난주는 너무 추웠거든요. 영하 진짜 체감 20도가 넘었었던 날씨라서 예, 여기 그리스 발라졌고요. 오늘 날씨가 굉장히 좀 흐려요. 준비하고 이제 라이딩 한번 가볼게요. 오늘도 즐거운 하루 되세요.